ดี๋ยวดูดิ โอ้ เสริมกับเมื่อเช้าได้เยอะเลยดินี่ ที่พ่อเก็บไว้อยู่ไหน เออ ก็เดี๋ยวปนอยู่เนาะ ต้องพิถีพิถันจักหน่อยครับ เพราะว่าเห็ดไข่นะครับ นี่เป็นเห็ดอยู่สวนนะครับ เห็ดอยู่บ้านกลางพะยอม เป็นหยังผมถึงบอกว่าบ่อยากให้ไก่เขามาวุ่นวาย เพราะว่านี่เป็นผลผลิตธรรมชาติที่ บอกซื่อบางทีมีเงินก็ซื้อบ่ได้นะครับ ทุกปีก็มีกินหลายอยู่ครับ แต่ว่าปีนี้อาจสิบ่อันนี้ปานใดนะครับ จักเพิ่นสิเฮ็ดฮั้วให้ยามใดนะครับ ไปบอกเพิ่น เพิ่นก็บ่รับรู้นะครับ เพราะว่ามันบ่แม่นความเสียหายที่จะกระทบกับเพิ่นเนาะ นี่มื้อเช้าผมเอา มื้อเช้าครับ ผมเอาให้ลูกของหันนะครับ ให้กันเกาเนาะ ก็รวมแล้วก็หลายเติบนะครับ นี่คือผลผลิตของบ้านกลางพะยอมครับ เห็ดไข่ บ่แม่นเห็ดผมนะครับ เห็ดไข่ครับ